ఒకరిని కంటేనే గాని అమ్మ విలువ తెలీదు. సంపాదించడం మొదలుపెడితేనే గాని నాన్న విలువ తెలీదు. ఎందుకంటే మనం మన పిల్లల కోసం చేస్తున్న సాక్రిఫైసెస్ చూస్తున్నప్పుడు, మనం ఫీల్ అవుతున్నప్పుడు, అయ్యో! అమ్మ మన కోసం ఈ సాక్రిఫైస్ చేసిందా? నాన్న మనకిది కొనివ్వడం కోసం ఇంత కష్టపడ్డారా అని అర్థమవుతుందనమాట. నిజంగా. ఇంట్లోని ఆడపిల్ల ఖచ్చితంగా ఉండాలి. ఒక ఆడపిల్ల ఉంటే ఆ ఇంటికి వెలుగే వేరు. ఇంటికొచ్చాక అమ్మ ఎందుకలాగున్నావని ఒక మాట అడుగుతది చూడండి. ఆ మాటకి మొత్తం కష్టమంతా పోతుంది. కానీ మనం మన పిల్లల్ని ఏమన్నా తట్టుకోగలం గానీ, ఎవరైనా మన పిల్లల్ని ఏమన్నా అంటే అస్సలు తట్టుకోలేము. ఈ బిజీ లైఫ్‌లో పిల్లల్ని ఎందుకు కొడుతున్నామో, ఎందుకు తిడుతున్నామో కూడా తెలియడం లేదు. అలా అయిపోతుంది డే. నేను ఏదైతే ట్రామా ఇవ్వకూడదనుకుంటున్నానో తెలియకుండా నేనే నా కూతురికి ట్రామా ఇస్తున్నాను. ట్రై చేస్తాను ఇవ్వకుండా ఉండడానికి. ఒక్కొక్కసారి అమితమైన ప్రేమ చేసి అడగకపోయినా, చెప్పకపోయినా బోలెడు పనులు చేసేస్తది. ఒక్కొక్కసారి చెప్పినా సరే అస్సలు చేయదు. ఏంటో ఈ పిల్లలు, ఈ ప్రేమలు అసలు ఎప్పటికీ అర్థం కావు.